హలో గాయ్స్! సండే రోజైతే ఘీ రైస్ చేశాను. టేస్ట్ అయితే మాత్రం చాలా చాలా బాగా వచ్చింది. సింపుల్‌గా, ఈజీగా చేసేసాను. లాస్ట్ షాట్ చూడకపోతే చూడండి. లాస్ట్ షాట్‌లో అయితే పెట్టాను ఎలా చేశాననేది. వీడియో నచ్చితే లైక్ చేయండి. తప్పకుండా కేఫై ఛానల్‌ని సబ్స్క్రైబ్ చేసేసుకోండి. ఎందుకో స్వీట్ తినాలని బాగా అనిపించిందండి. లంచ్ అయిపోయిన తర్వాత అయితే సేమియా చేశాను. సేమియా కూడా టేస్ట్ అయితే చాలా బాగుంది. కానీ కొంచెం షుగర్ అయితే తక్కువైంది. తర్వాత అయితే యాడ్ చేశానులేండి. సో, ఈ ఘీ రైస్‌లోకి ఈ చికెన్ గ్రేవీ ఎప్పుడూ ట్రై చేయని విధంగా అయితే ట్రై చేశాను. టేస్ట్ అయితే మాత్రం చాలా చాలా బాగుంది. నేను ఈవినింగ్ కూడా ఉంటుందనుకున్నాను. మధ్యాహ్నం లంచ్‌లోనే ఖాళీ అయిపోయింది. అంత బాగుంది టేస్ట్. వేడి వేడి ఘీ రైస్‌లో ఈ గ్రేవీ ఏసుకొని అలా కలుపుకొని తింటూ మధ్య మధ్యలో ఆనియన్ కొరుక్కొని కొంచెం నిమ్మకాయ పిండుకొని ఎక్సలెంట్‌గా ఉంది. ఇది కావాలంటే కామెంట్స్ చేసేయండి చెప్తాను. బై బై.